좋고 외로운 사람들 재미없는 사람들 느낌 따라 모여봐 Want to follow follow me follow follow me 신나는 춤을 섹시 한 춤을 Follow follow me follow follow me 리듬에 몸을 실어봐 흔적이는 시선이 내 몸을 감싸올 때면 런웨이 모델처럼 화려하게 빛이 나는 너 느낌만이야 그에 따라 너만을 위한 멋진 느낌 아닐까 느낌 아닐까 자 우리 의령분들 어디 보자 오예 리치 리치 느낌 아닐까 느낌 아닐까 조명이 감싸와 있는 매력과 사랑의 신호로 외로운 사람들 재미없는 사람들 느낌 따라 모여봐 Come on follow follow me follow follow me 신나는 춤을 섹시 한 춤을 Follow follow me follow follow me 리듬에 몸을 실어봐 흔적의 시선이 내 몸을 감싸올 때면 런웨이 모델처럼 화려하게 빛나는 너 느낌만까 내게 따라 타오르는 너만을 위한 유혹 오늘 밤의 댄스 느낌만까 너만을 위한 사랑의 키스 느낌 아닐까 느낌 아닐까 느낌 아닐까 반갑습니다. 여러분들께 정식으로 인사드리겠습니다. 여러분들의 미스터 츄 입술 위에 츄 달콤하게 츄 지혁재입니다. 반갑습니다. 혹시 제 보컬만 2년에 조금 올려주시면 감사하겠습니다. 네, 여러분 공연 재밌게 보고 계세요? 다행히 저희가 우려하던 비가 그쳤죠. 저는 비를 그치게 하는 마법이 있어요. 네, 제가 끝나고 이따 또 손모씨가 올라올 때는 비가 올 수도 있어요. 네. 오늘 손모씨가 저한테 어떻게 하는지 보고 제가 비를 내리게 할지 멈추게 할지 결정을 해보도록 하겠습니다. 이렇게 의령에 오게 돼서 너무너무 영광이고요. 이 리치리치 페스티벌이 올해로 몇 회인지 아세요? 몇 회예요? 오, 저도 공부를 하고 왔거든요. 2022년도에 시작을 해가지고 올해가 4회째라고 합니다. 그리고 또 의령하면은 가장 유명한 게 뭐예요? 솥바위 그죠? 또 솥바위에 대해서 제가 공부를 해봤어요. 솥바위가 옛날에 그 조선시대 말에 어떤 한 도인분께서 예언을 하셨대요. 그 솥바위 반경으로 20리 안에 있는 그 동네에서 부자가 나타날 것이다. 부자가 탄생할 것이다. 이 얘기 아세요? 어떻게 아세요? 네. 아무튼 그래가지고 이제 삼성의 이병철 회장님께서 또 의령 출신이시고, 네. 그리고 또 LG의 또 회장님, 그리고 효성그룹의 회장님, 그 솥바위 근처에서 이렇게 탄생을 하셔가지고 이 부자 동네로 거듭났습니다. 똑똑하지 않나요? 네. 그래서 제가 의령에 이렇게 올 때 차에서 한 1시간 정도 공부를 하고 온 거예요. 제가 머리가 나쁜데 그래도 많이 공부를 하고 왔습니다. 방금 들려드린 노래가 뭔지 아세요?
네, 가사에 하도 나와가지고 모를 수가 없죠. 네, 느낌 아니까라는 제 노래고요. 다음으로 불러드릴 노래는 나미가라는 노래 아세요? 네, 또 경상도 와가지고 또 나미가 또 한번 불러줘야 되지 않겠습니까? 이 노래는 저 혼자 하지 않고 여러분들과 같이 하고 싶어요. 어떻게 하시면 되냐면, 우리는 나미가 사랑이 끝나버린 나미가. 좋아요. 이쪽은 혹시 기분이 안 좋으실까요? 네. 아니면 뭐 누가 가만히 있으라는 지령을 받으셨어요? 아니시죠? 같이 해주시면 감사하겠습니다. 우리는 나미가 사랑이 끝나버린 나미가. 저 이렇게 하실 수 있잖아요. 부탁드릴게요. 해주시면 감사하겠습니다. 또 가운데 분들, 우리는 나미가 사랑이 끝나버린 나미가. 아주 좋아요. 이쪽 부탁드릴게요. 네. 우리는 나미가 사랑이 끝나버린 나미가. 빛나는 분 아주 좋아요. 네. 댄서분들 나와주시고 나미가 한번 신나게 가보도록 하겠습니다. 음악 주세요. 다같이 박수. 사랑이 끝나버린 나미가. 이제는 나미가 사랑이 식어버린 나미가. 우리는 나미가 사랑에 울어버린 나미가. 이제는 나미가 다시는 볼 수 없는 나미가. 떠나는 사람아, 너무나 사랑했던 사람아, 아파 눈물이 나와. 떠나는 사람아, 이대로 남이 되는 사람아, 우리 사랑이 연기처럼 사라지네. 다시 볼 수 없는가, 사랑할 수 없는가. 우리가 너를 써를 우린 나미가. 우리는 나미가 사랑이 끝나버린 나미가. 이제는 나미가 사랑이 식어버린 나미가. 우리는 나미가 사랑에 울어버린 나미가. 이제는 나미가 다시는 볼 수 없는 나미가. 떠나는 사람아, 너무나 사랑했던 사람아, 가슴이 아파 눈물이 나와. 떠나는 사람아, 이대로 남이 되는 사람아, 우리 사랑이 연기처럼 사라지네. 씌울 수 없는가, 사랑할 수 없는가. 우리가 돌아서는 우린 나미가. 감사합니다. 여러분들이 나미가를 같이 해주시니까 무대에서 노래하는 저 입장에서는 얼마나 신나는지 모릅니다. 진심으로 감사드립니다. 네, 지금 물이 굉장히 많은데 이 물이 여기 있긴 한데 이게 누구 걸까요? 남궁진 형 거예요? 아니면 다경이 거예요?
네. 주인 없는 거죠. 제가 그냥 따서 먹을게요. 물 한 잔만 먹겠습니다. 가수들은 물 먹을 때 함성나무 엄청 좋아합니다. 그래서 제가 집에서 물을 안 마셔요. 행사에서만 먹으려고. 물 먹은 다음에 이름 불러주면 더 좋아. 추혁진, 추혁진, 추혁진. 감사합니다. 제가 행사장에서만 물을 먹습니다. 그래서. 오늘 또 자리를 이렇게 날씨가 굳은데도 이렇게 지켜주셔서 너무너무 감사드리고, 또 군수님이 계시고, 어디 계십니까? 네, 오태영 군수님 안녕하십니까? 네, 또 김규찬 군 의장님 어디 계십니까? 하필 또 제 무대 하는데 왜 화장실 가셨을까요? 아쉽네. 오시긴 오시겠죠? 네, 우리 군수님 시민분들께 한번 인사 한번 부탁드려도 되겠습니까? 네, 한번 일어나셔가지고 인사 한번 해주시면 고맙겠습니다. 저희 군수님 박수 한번 주세요. 또 군수님이 또 이렇게 저희를 불러주셔가지고, 네, 남궁진 형, 그리고 정다경 씨, 그리고 추혁진, 그리고 한혜진 선배님, 그리고 손비나까지, 네, 이렇게, 네, 오게 됐어요. 오늘, 그리고 비나가 오늘 홍보대사 됐죠? 박수 한번 주세요, 여러분. 제 친구지만 너무너무 자랑스럽고, 너무너무 잘 먹고, 네, 너무너무 열심히 하는 친구니까 많은 응원 부탁드리겠습니다. 아까 남궁진 형도 무대 되게 잘하죠? 네, 제가 키우는 가수인데, 예, 아주 열심히 하고, 나름 예의도 있고, 너무나 제가 사랑하는 형입니다. 그래요? 이걸로 먹고 살아요. 네. 다음으로 불러드릴 노래는 제가 힌트를 드릴게요. 여러분들께 질문이 있습니다. 제가 해야죠. 그걸 누나가 해주시면 어떡해요. 결혼은 선택이에요, 필수예요? 결혼은 선택이고, 연애는 선택이에요, 필수예요? 필수고, 또 의령군을 사랑해 주시는 거는 선택이에요, 필수예요? 필수고, 또 추혁진이를 사랑해 주시는 거는 선택이에요, 필수예요? 필수죠. 네, 감사합니다. 여러분들 부자 되실 거예요. 네, 음악 주세요. Amore party, amore party, amore party, yeah, amore party, yeah, amore party. 옷을 들고서 무엇을 그려야 할지 고민하고 방황하는 시간이 없다면 거짓말이지. 말은 뭐해 쏜나살처럼 사랑도 지나갔지만 그 추억들 눈이 부시면서도 슬펐던 행복이여. 나이는 숫자, 마음이 진짜 스리끼는 대로 가는데 이제는 더 이상 슬픔이 여간여 바닥을 한 번에 인생과 떠내는 그 순간 결혼은 선택 스리끼는 대로 가는데 눈물은 이별의 거품일 뿐이야. 다가올 사랑 두렵지 않아. 자, 제가 아모르 파티 하면 여러분들도 같이 아모르 파티 하시는 거예요. 알겠죠? 오케이. 아모르 파티, 아모르 파티, 아모르 파티, 아모르 파티, 아모르 파티, 아모르 파티, 아모르 파티. 나이는 숫자, 나이는 진짜
앵 뭐라고 잘 안 들려가지고. 네, 앵콜이요. 감사합니다. 제가 지금 고민 중이에요. 이름을 앵콜로 바꿀까 말까 하고. 네, 추 앵콜 하면은 더 많이 불러주실까 해가지고. 여러분 신나세요? 네. 이렇게 우비 쓰고 계신데 안 더우세요? 좀 답답하시죠? 이렇게 뛰어서 막 놀지도 못하고 그죠? 아이고 아쉽습니다. 뭐라고요? 누나 죄송한데 하나도 안 들려요 지금 여기서. 네. 추석은 잘 보내셨어요? 네. 근데 많이 안 드셨나 보네요. 다들 날씬하시네. 우비에 가려져서 그런 건가? 아무튼 여러분들 만나 뵙게 돼서 너무너무 영광이고, 또 오늘 힌트를 하나 드릴게요. 손미나 씨가 맨 마지막에 나오거든요. 그 무대가 마지막이 아닐 수도 있어요. 아무튼 뭐 그렇다고요. 네. 의령에 와가지고 저희가 부자의 기운도 받고 또 부자 되시라는 의미에서 저희가 또 뭐 새로운 무대를 준비를 했을 수도 있고 안 했을 수도 있고, 그러니까 자리를 떠나시면 안 돼요. 그리고 이제 난간에 계신 분들 이게 쓰러지지 않게 네 유의해 주시면 감사하겠습니다. 알겠죠? 네. 그러면 뭘 어딜 가요? 뽕 가요? 어딜 가요? 아, 뽕 가요? 아, 뭐 뽕가는 끝났잖아요. 네, 댄서분 올라와 주시고. 네, 추혁진 무대 마지막에 나왔습니다. 네. 앞에 남궁진 씨가 내려갔나요? 내려갔어요. 정다경 씨도 내려갔어요? 이거 빼도 박도 못하네. 저도 내려가야 되네. 그죠? 네. 이렇게 화면으로 보는 거 잘생겼어요? 근데 내려가서 가까이서 보면 더 잘생겼어요. 그러니까 여러분들께서 호응을 많이 해주시고 신나게 즐겨주시면 한번 내려가는 걸로 제가 고려를 해보도록 하겠습니다. 혹시 일어나는 게 안 되나요, 관객분들? 돼요? 네, 신나시면은 같이 일어나서 즐겨주시면 좋을 것 같은데, 네. 저 주혁진이 또 이 메들리를 끝으로 인사드리도록 하겠습니다. 끝까지 같이 즐겨주시면 감사하겠습니다. 음악 주세요. 자, 우리 의령분들 항상 건강하시고 행복하시고 지금보다 더 부자 되세요. 알겠죠? 오케이. 일어나서 같이 즐겨주세요, 여러분. 여인을
만났던 너와 나 지금은 무엇을 할까 생각이 잠기며 하염없이 그 날이 그리워지네 불타는 손가 목마른 그 입술 널 두고 잠이 들고 이대로 영원히 너만을 사랑해 아무런 그 한마디 지금도 늦지 않았어 내 곁에 돌아온다는 건 나를 끌려 영원히 사랑할 거야 나는 끌려 영원히 사랑할 거야 나는 여러분 영원히 사랑할 거야 오늘 아니면 이 무대 볼 수 없습니다. 네, 맞습니다. 맞습니다. 자, 형님, 혁진아, 진이 형 나와주세요. 함께 무대를 끄신 우리 강군 씨와 나왔습니다. 나왔습니다. 우리 추영 씨 함께 좀 모셔보죠. 아이고 안녕하세요. 집에 가신 줄 알았죠? 안 가셨어. 제가 아까 분명히 얘기했죠. 손민아 씨 나올 때 비가 다시 올 수도 있다고. 이비방정이에요. 이비방정. 이비방정이다. 다시 또 제가 나왔으니까 또 비가 그칠 겁니다. 일단 우리 비나 오늘 홍보대사 이렇게 된 거 다시 한번 축하해 주시면 감사하겠습니다. 박수 한번 주세요. 한마디씩 하고 무대를 해볼까요? 한마디씩이요? 저는 두 마디 하겠습니다. 의령으로 이행시 한번 해보겠습니다. 네. 하나 둘 셋. 의령 국민 여러분 영. 사랑합니다. 네, 고맙습니다. 이제껏 준비한 게 이거예요? 네, 열심히 준비했어요. 제가 이행시 하겠습니다. 이행시? 어떤 걸로? 의령으로? 에이그 령. 영파이다. 야, 역시 비나. 기대가 낮긴 하네요. 오늘 이렇게 홍보대사는 다르네. 비 오는데 마지막까지 이렇게 자리 지켜주신 의령 국민분들 너무너무 감사드리고 또 저희 사랑하는 팬분들 또 투스티니 그리고 무궁무진분들 빛나는 별분들 너무너무 감사드리고 네, 끝까지 자리 지켜주시는 또 우리 오태환 군수님과 또 이렇게 김규찬 군 의장님께 너무너무 감사드린다는 말씀 드리고 싶고요. 그리고 마지막으로 이게 제4회 의령 리치리치 페스티벌이 있을 수 있게끔 고생해주신 제작진분들께 박수 한번 주시면 감사하겠습니다. 대단합니다. 너무 감사드립니다. 고맙습니다. 그리고 마지막으로 오늘 우리 행사하면서 정말 이 무대 위에서 우리 MC 우리 양성화 형님께도 큰 박수 한번 박수 한번 주세요! 감사하겠습니다. 야, 최고입니다. 감사합니다. 감사합니다. 그러면 저희 무대를 한번 보여드릴까요? 네, 저희 그러면 함성 소리 크게 나오면 한번 또 시작해 볼까요? 자, 하나, 둘, 셋. 한번 주세요! 아리아리 쓰리쓰리 히라라리요 아리아리 고개로 넘어간다 다 같이 불러봅시다! 아주 떨린 정자는 구경자리
좋습니다. 살고 싶어. 박수. 자기 사랑인 걸 정말 몰랐니. 자기가 행복인 걸 이제 알겠니. 자기를 만나서 자기가 좋아. 멋진 그대 자기가 좋아. 자기가 사랑인 걸 정말 몰랐니. 자기가 행복인 걸 이제 알겠니. 자기가 사랑인 걸 정말 자기가 행복인 걸 이제 알겠니. 자기가 사랑인 걸 정말 몰랐니. 자기가 행복인 걸 이제 알겠니. 소리 질러. 너무나도 멋진 무대 보이시 우리 세 분의 가수에게 다시 한번